ఎమరీ స్పేస్ వారి గోల్డెన్ బొనాన్జా. హెచ్ఎండిఏ రెరా అనుమతులు పొందిన ఎమరీ స్పేస్ తిరుమల గోల్డెన్ ఐ వెంచర్ లో ఈ రోజే ప్లాట్ బుక్ చేయండి. 2 గ్రాముల 24 క్యారెట్ల గోల్డ్ కాయిన్ బహుమతిగా పొందండి. ఈ ఆఫర్ కొద్ది రోజులు మాత్రమే. తిరుమల గోల్డెన్ ఐ అధునాతన సదుపాయాలతో అన్ని డెవలప్మెంట్స్ పూర్తి చేసుకుని దౌతాబాద్ రెసిడెన్షియల్ ప్రాంతంలో మీ కలల ఇంటి నిర్మాణానికి సిద్ధంగా ఉన్న వెంచర్ ఎమరీ స్పేస్ సంస్థ వారి తిరుమల గోల్డెన్ ఐ. బీవీఆర్ ఐటీ, ఐఐటి కంది వంటి ప్రఖ్యాత విద్యా సంస్థలకు, లోటస్ చాక్లెట్ కంపెనీ, కోవాలెంట్ ల్యాబొరేటరీస్, అరబిందో ఫార్మా వంటి పలు పరిశ్రమలకు చేరువలో, హైదరాబాద్ ఔటర్ రింగ్ రోడ్ కు అతి సమీపంలో, రీజనల్ రింగ్ రోడ్ కు 2 కిలోమీటర్ల దూరంలో, సంగారెడ్డి నర్సాపూర్ హైవే దౌతాబాద్ కు ఆనుకుని ఉన్న హెచ్ఎండిఏ రెరా అనుమతులు పొందిన వెంచర్. మీ